హాయ్ గాయ్స్, వెల్కమ్ టు మై ఛానల్ మౌనికాస్ కిచెన్. ఈరోజు ఫిష్ ఫ్రై రెసిపీ ఎలానో చూద్దాం. ముందుగా ఫిష్ని ఒక 7-8 పీసెస్ తీసుకోండి. ఫస్ట్ మసాలా కోసం కారం, పసుపు అండ్ ఉప్పు, జింజర్ గార్లిక్ పేస్ట్ అండ్ ధనియా పౌడర్ తీసుకోండి. అందులో అన్నీ వేసి మంచిగా మిక్స్ చేసుకోవాలి. ఫిష్ని అన్నీ మంచిగా ముక్కలకి మసాజ్ చేసినట్టుగా కలుపుకోండి. కొంచెం లెమన్ జ్యూస్ కూడా పిండుకోవాలి. తర్వాత స్టవ్ పైన ఒక ప్యాన్ పెట్టుకొని దానిలోకి ఆయిల్ యాడ్ చేసుకోవాలి. నెక్స్ట్ ఆనియన్ చిన్న ముక్కలుగా తరిగి వేసుకోవాలండి. వాటిని గోల్డెన్ కలర్ వచ్చేదాకా ఫ్రై చేసుకోవాలి. నెక్స్ట్ మసాలా కలిపిన ఫిష్ ముక్కల్ని కొన్నిగా వేసుకుంటూ ఫ్రై చేసుకోవాలి. మంచిగా వేపుకోవాలండి, కొంచెం క్రిస్పీనెస్ వచ్చేలాగా. అలా ప్యాన్కి పట్టేటన్ని వేసుకొని మంచిగా ఫ్రై చేసుకోవాలి. చూడండి, ఈ విధంగా ఫ్రై చేసుకోవాలి. ఇవన్నీ వేగిపోవడానికి మినిమం 10 to 15 minutes పడుతుందండి. మంచిగా గోల్డెన్ కలర్ వచ్చే వరకు వేపుకోవాలి. నేనైతే 5 అలా పీసెస్ 2 times వేయించాను. ఇంకా లాస్ట్లో మీరు కొత్తిమీర వేసుకొని గార్నిష్ చేసుకుంటే సరిపోతుంది. అంతే అండి, ఎంతో టేస్టీ ఫిష్ ఫ్రై అయితే రెడీ అయిపోయింది. నాకైతే మీ అందరి సపోర్ట్ కావాలండి. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో టిల్ ది ఎండ్.